ខ្ញុំបាទសូមអនុញ្ញាតលោកបងកាយគោរពជម្រាបសួរលោកស្រីអ្នកនាងកញ្ញាប្រិមិត្តក៏ដូចជាពុកម៉ែបងប្អូនលោកយុលតាពូមីងអ៊ំទាំងអស់ជាទីគោរពរាប់អានបាទវេលានេះយើងជួបគ្នាសាជាថ្មីទៀតហើយប្រិមិត្តបាទវេលានេះដែរខ្ញុំបាទសូមនាំរំបងប្អូនទាំងអស់មកតាមដានស្ដាប់ខ្លឹមសារដែលនៃអត្តបទមួយដែលនិយាយអំពីឈ្មោះណាចន្ទ្រាគឺជាស្ត្រីម្នាក់ដែលត្រូវសមត្ថកិច្ចធ្វើការឃាត់ខ្លួន បាទក៏ព្រោះតែបាទតើគាត់គេឃាត់ខ្លួនព្រោះតែអ្វីទៅប្រិមិត្តបាទដើម្បីជ្រាបនៅក្នុងសាររួមឲ្យបានច្បាស់ថាគេឃាត់ខ្លួនស្ត្រីដែលមានឈ្មោះណាចន្ទ្រានេះដោយសារអ្វីក៏សូមប្រិមិត្តតាមដានទាំងអស់គ្នាតែម្ដងបាទប្រិមិត្តជាទីមេត្រីកំឡុងសមត្ថកិច្ចនគរបាលព្រំមទ័ននៃក្រសួងមហាផ្ទៃបានធ្វើការចាប់ឃាត់ខ្លួនស្ត្រីម្នាក់មានឈ្មោះថាណាចន្ទ្រា បាទគាត់គឺជាតំណាងចែកចាយលក់ផលិតផលប្រេនថ្មីបាទដែលមានឈ្មោះថា CTM បាទគឺជាគ្រឿងសំអាងបាទហើយតើចាប់គឺពីបត់ឆោបបោកបាទតាមពាក្យបណ្ដឹងនៃកូនក្រុមចំនួន12នាក់ដោយប្រមូលលុយបានជិត1លានដុល្លារនៅប្រិមិត្តបាទហើយមិនបានប្រគល់ផលិតផលនោះឲ្យទៅកូនក្រុមដែលប្រគល់លុយឲ្យនោះទេបាទ ហើយក៏មិនបានទូទាត់បាត់លុយតាក់ទាំងអស់នោះបាទគេថាថាវាទៅឲ្យម្ចាស់ប្រេនដែលយកលុយនោះទៅទិញផ្ទះនិងសម្ភារៈបាត់ពេញនិយមសម្រាប់តួខ្លួនបាទនេះគេហៅថាបោកគេហើយប្រិមិត្តបាទប្រិមិត្តទីរាប់អានបាទហៅថាឃាត់ខ្លួនស្ត្រីខាងលើនៅពេលម៉ោង 10:37 ព្រឹកថ្ងៃទី27ធ្នូឆ្នាំ2020 នៅក្នុងផ្សារបូរីពិភពថ្មីគួរស្រូវ 2 បសង្កាត់ព្រៃកំពឹសខណ្ឌអង្គររាជធានីភ្នំពេញប្រិមត្តជាទីមេត្រីការចាប់ខ្លួននេះធ្វើឡើងតាមដេកាបញ្ជាឲ្យចូលខ្លួនរបស់លោកគុជកំឡុងបាទប្រិយញ្ញានៃអយ្យការអមសាលាដំបូងរាជធានីភ្នំពេញតាមពាក្យបណ្ដឹងបទឆោតបោកដោយតម្រូវឲ្យចូលខ្លួននៅថ្ងៃទី 25ខែធ្នូឆ្នាំ2020ក៏ប៉ុន្តែមិនបានចូលខ្លួននោះទេ ហើយដេកានេះត្រូវបានបញ្ជូនទៅកាន់នាយកដ្ឋាននគរបាលព្រំមទ័នក្រសួងមហាផ្ទៃដើម្បីប្រើប្រាស់កម្លាំងសមត្ថកិច្ចឃាត់ខ្លួនជាក់ស្ដែងតែម្ដងបើនៅតែរឹងរូសមិនព្រមចូលខ្លួននោះប្រិមត្តជាទីរាប់អានសូមជម្រាបផងដែរថាជនសង្ស័យឈ្មោះណាចន្ទ្រាអតីតម្ចាស់ប្រេន បាទផលិតផលចែកចាយផ្ដាច់មុខ CTM បាទបានយកឈ្មោះរបស់ត្រីដាណាបាទយកឈ្មោះរបស់លោកស្រីត្រីដាណាតែម្ដងបាទយកទៅឆោបបោកលុយតំណាងចែកចាយថាតំណាងរបស់ខ្លួនក្រោយពីបានទទួលលុយកូនក្រុមបាទជាតំណាងចែកចាយចំនួន 12 នាក់រួចហើយឯថវិកាហ្នឹងគឺច្រើនមែនទែនហូតដល់ទៅ ជិត1លានដុល្លារបាទនៅថវិកាដែលបានពីកូនក្រុម 12 នាក់នោះបាទជិត1លានដុល្លារនៅប្រិមិត្តក៏ប៉ុន្តែមិនបានប្រគល់ប្រាក់ឲ្យទៅម្ចាស់ប្រេនដើមនោះទេនិងមិនព្រមប្រគល់ផលិតផលឲ្យទៅក្រុមតំណាងចែកចាយទាល់តែសោះរហូតដល់កូនក្រុមបានដាក់ពាក្យបណ្ដឹងនិងគេថាចាត់ការតាមច្បាប់តែម្ដង ហើយពេលនេះលោកស្រីត្រីដាណាក៏បានបញ្ឈប់ឈ្មោះណាចន្ត្រានឹងពីតំណែងចែកចាយហើយថែមទាំងចេញមុខប្តឹងរកយុតិធធជូនដល់បងប្អូនកូនក្រុមដែលរងគ្រោះទាំងអស់គ្នាថែមទៀតផងប្រិមិត្តបាទប្រិមិត្តជាទីរាប់អានលុះរហូតមកដល់ព្រឹកថ្ងៃទី 27ខែធ្នូឆ្នាំ2020កម្លាំងសមត្ថកិច្ចនគរបាលព្រំមទ័ននៃក្រសួងមហាផ្ទៃ បានចាត់វិធានការបាទតាមផ្លូវច្បាប់តែម្ដងដោយឃាត់ខ្លួនជនសង្ស័យឈ្មោះណាចន្ទ្រាដើម្បីបញ្ជូនទៅតុលាការបាទគឺចាត់ការតាមនីតិវិធីហើយប្រិមិត្តបាទឥឡូវបច្ចុប្បន្នហ្នឹងអធិស្ស្រ័យឥឡូវក៏ថាឥឡូវបច្ចុប្បន្នហើយបាទជនសង្ស័យត្រូវបានកម្លាំងសមត្ថកិច្ចព្រមទាំងក្រសួងមហាផ្ទៃបាទគេចាប់ គាត់ខ្លួនបាទដើម្បីសាកសួរនិងបញ្ជូនបន្តទៅកាន់សាលាដំបូងរាជធានីភ្នំពេញបាទដើម្បីចាត់ការតាមនីតិវិធីតែម្ដងបាទបាទប្រិមត្តជាទីរាប់អានមានពាក្យស្លោកមួយពោលថា
dương cầm chong miền ban đời xa tại ẩm phơ bạp rồi bọc luôn mình đi tha dương pro tại chong miền ban sốc chật sang bạp bạp được cả này chọn bọc kinh chăng bạp cứ chỉ ẩm phơ bạp nà bạp được là dương sang bạp đang bay miền ban luôn anh rồi cặp phơ bạp bạp chẳng mình cứ bị sốc tục đã được tây mình nuôi dương cắt mốc bạch tha sẽ đầy sốc cục khnì có bạch tái đang bay ban sẽ đầy sốc tôi tự nhiên bắt đầu sẽ đầy sốc tôi nhận được tây vinh bạp chẳng cần này chọn bọc kia cứ thưa tục bốc mình cho đó nhận tây ở kỳ khát bằng hai chẳng lâu nít thua tại tù bạp cứ kia thả tù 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 tàm cho bạp tù cho bạp cho bạp mình hiện thả mà dạy thế còn tại chỗ ruộng chỉ mặt tệ bản năng và sân chỉ cần này nó chỉ rừng bất bạp cứ chỉ bạp chỉ nhẹ đã tù toàn còn tại bản sân chỉ tà là ca rồi khơi thả dạng mình nó cứ tàm tại chỗ bạp tự cho hay chỗ bát năng chìm riêng bảo mình để chú mình thác được việc cao tiền bạc và phải mất tiêu rộp án bần tòa bị bàn sắp đắp nơi làm xa này thật bạc bánh mình phải mất bài chì dù chìm hai âm bì cả này cho bọc nơi không sổ kiếng mà mình chẳng cả này nà bà mê rừng lộp lật tập hoa rừng lên tổng tin bà rừng với xây tiết bạc để sọt xong tại các làng nó cũng bao nhiêu chẳng bị mất bớt sân chỉ miền cận bánh hà rô xì rồi việc cả tình đồ tình lộn nó tạm bản đánh sân cùng nó cứ trao tái bằng bài giác bà sợp xuân nâng gạo thả sợp ở bàn chắc bác một nâng với nâng bà con lùi nụ bà cứ thả trao tại school chất nghiệp bàn cho bà sân nâng school tìm nâu bàn cho bà bạn cho bà sống mình chọc làm xa rùm trầm nét nâng xong chung bố đòi bóng ôn đề không thể sản rụp hiếp nâng tạm đàn làm xa tăng biết đám rồi đọc bà group chung bố ở bởi mật chú bà tiết sốc chẩm ràng bí xét cư nơi bọn màn thay cả mục bạc dương nâng chô chân nam xa coi chân nam thầm mây bí bọn phây mùi hai bạc thông mỗi bóng bốn dương thu râm nà cầm xa tí chết ngay bàn sốc sạch biếp thân tư tầng mộc bạc bà mùi bí tiết cầm hồ chú cơ bọc chung bát và sân chí cát miết đời ai chê tên á cơ xông bởi mất bà khán tay phê tố nâng chô ruộm chì mật tế cho bà mốc chăm bát tư tư giốc đời cất đáy rỉ rỉ bóng phật bà thầm ra bóng phố để mình toàn bàn chốt subscribe bà xong chú ý chốt subscribe nẹ môi nâng chốt nhà rút đăng đà bây tư tố bàn phố ra miền bị chăm bát chế rỉ rọt ngay xâm ra bình chăm bát xong ở khuôn nâng xong ảnh nhát bọn cài gồm lì bây mật trâm ná xoan nhà thay chụp khí nâng bê kào tiết bát xong ở khuôn